이게 되게 유명한 거예요. 아, 되게 크네. 이게 뭐 더블? 아, 입에 안 들어가. 아, 너무 커지 입에 안 들어가. 와, 와, 맛이 진하다. 치즈 같은 거. 네? 옐로우 칠리. 맵다. 맵네. 그리고 토마토하고 양상추하고 패티하고 어니언 패티 치즈 듬. 주의사항, 이걸 한 번에 옐로우 칠리를 한 번에 다 드시지 마세요. 와. 칼로리 오늘 엄청 섭취하겠네. Amazing. 와. 아우, 맵고 너무 맛있고 진하고.